सो हाई एव्री वन वेलकम बैक टू मई चैनल एंड शेयर डेस अंदर एला ना बहुना अलग मैं सपोर्ट उठे इंका बहुत प्लीज़ वीडियो चूसे मुद्दे चैनल लाइक वीडियो अने कंटिव्यू चाहिए क्रोत वाले ान सब्सक्राइब चुस्क मर्ची लाइक ना वीडियो इंकमंद रीच वीडियो चयते मोटिवेशन कोजे फ्रैडे रोजन पिलते सरस्वती देव पूजक रेडी अवतर अद्ते मार्निंग ब्लागे इपड़े पपल ग्रैंड चुस्कनी क्यारेज मैं प्रिपेर से सो तरवा मैं लगेज पैकाली सो सो अंत फस्ट ट्रिप अम्मवाल इंटी मंडे रोजन वेनसडे रोजन मदटी दसरा फस्ट ट्रिप इपड़े सैकंड ट्रिपन सो सैकंड ट्रिपे अंटे वीडियो लास्ट वर्क चूपस्ता लगेज पैकूं सो पिलते सर् अंत अम्मवाल मुदे नैन शेलफ नीट सर्देवास कोई फोर डेस कहीं कुछ फोन मंजूँ पेको सो वाक मल्ल इबंध अवद कदाने इपड़े नेन फ्रेशन तरवा इंका वे बोट पेटा स्टिकर्स अभी सो वेरे उन्ना का फेस को मरी अो कुंकम का सर तरह हैंड बैग उड़ी स्टिकर पैके अभी फैंस पेड़े कुछ पड़क टीवी चूसेट अड़े पड़पन सो ही कुंकम का सैपैना उन्नट फ्रेश अति वाले वालवारजा कुंकम पूजक वेल्लर सो ने एर्ली फ्रेश सो इंका पपल ग्रैंड चुस्कूं अलगे वाशिंग मिशन बटल आर उ कदा दाने कोसम कुछ एर्चा सो पिल सरस्वती देव पूज कदा वाले एदना मैम को चुड़ा अकेशन पंडल उंटे असल नईटंत निद्र पटेद का असल ऐक्चुअल ना अलवाटे पिल वे वाल डाडी अलवाटते कुछ लेजी अन्ट आये तुंदर लेर नयान नईटंत ये ऊर ये फंक्षन के नईटंत निद्रपोदान का वाल की इंक बुक्स तस्कोमान इंक वालतार बट्टी इंक तुम चूसकटारनम सो पंतगार चपाँ इंका आय पंचपेटर मन इव्वाली अंत चाल मंद पिटर मन सरपो सो नैक्स्ट टाइम देवन मंजे कोई सो इपड़की पिल की मंच चवाली सो मन चेपन बहुत सो मैं फस्ट रेडी अंका कुछ चोर कुछ हीटर आनको इंका वैसे लेवे ने कुल वस्तने फस्ट ग्रैंडर कड़गे इंका पपल वेस्ता अतिते आलवारजा पूजे कंप्लीट सो ईरोजु अकेशन उव्रीडे इंका मार्निंग एर्ली मार्निंग अतदन सो ई मंदार पूलू अम्म पंपे चाल रेड उमो कलरफुल उ दीपमे कुंडन सो अद इंका बनते सो इंका ग्रैंडर तीसकोस कड़गे पप वेकन फस्टे ग्रैंडर वाश्कान सो कड़ी मूत पड़ता बट कुछ कड़क एदो इसकलादन सोस अला वाश्कटा इंका तरवा इंका फस्ट क्यारेज प्रिपेर चेयली तरवा मिगता पनल कंप्लीट अत्यते मल्ल वी कुछ टिफिन पिलको मल्ल पूजक वेतार सो 8:30 आ टाइम के अच्छे वेतारन मरी लेटते अड़ क्रउड इकोदी प्लेस उ नाइट वर्ष पड़ेमो चा वेमो क्रत बटल वेसको एम बाड़ेमो भयम सो दसरा पूजकने सो अंदकने वेसकोमना सो ने पपैते वेसान इध ग्रैंडकू कुल वस्तु पनलते नैन चुस्कू उ इध ग्रैंड उ सो पपैते कड़गे पटेशो सो नैन जस्ट अला ग्रैंड वेसमे इंकोजे कुछ पनलिए काबट्टी फस्ट किचन पन कंप्लीटी तरवा निमे बटल सर्दू अलास्टा सो एंटे बटलू मन एडना वेट लेवन का अभी सर्दा सरपोदी बोबास चोट पेटिंदोट उड़ी अभी नीन पेटिंद नैने गेल पड़े उठा सो अंदम प्ले
चिराको बटल सर्दा चोल ईरन पटा कुछ बैग अभी सैटेट चूड़ी सो योप दोसल की वेले एंकंटे नैन का बट्टी सो दोसल पान उ इंक इडली बैटर उ अलगे इंका मोना ग्रैंड चुस्क लास्ट वीक ग्रैंड चुस्कना कुछ दोस बैटर उ नैन वेयले अम्मा इंटन का बट्टी सो इंका अभी इधे अदी सरपोदन सो मैं ईवनिंग इडली पटेकदा चूड़ी आयनेमंटारो सो इंका अट्टिकाय क्री चा इगर चसा अट्टिकाय क्री अलगे मार्निंगे आंटी को अभी तुड़ो ने मत अर्दको तुड़कटा सो इंका మా వాళ్ళైతే ఇప్పుడే సరస్వతి దేవ పూజకు కూడా వెళ్ళారను సో వెళ్ళారు నేనైతే పప్పులన్నీ గ్రైండ్ చేసుకొని ఫ్రిజ్ లో పెట్టేసుకున్నాను ఇంకా ఇవన్నీ కూడా సర్దేసుకున్న తర్వాత ఏంటంటే లగేజ్ ప్యాక్ చేసుకోవాలన్నమాట సో ఇంకా తర్వాత ఏంటంటే లగేజ్ ప్యాక్ చేసుకోవాలి యాక్చువల్గా అయితే వేరే లాగ్ చేద్దాం అనుకున్నాను ఇంకా మళ్ళీ ఎందుకులే ఇంక దీంట్లోనే ఇంక్లూడ్ చేస్తున్నాను అన్నమాట సో మా వాడైతే పవర్ బ్యాంక్ ఛార్జింగ్ కూడా పెట్టేశారండి సో నేను ఎక్కువ మొబైల్ యూస్ చేస్తాం కదా ఛార్జింగ్ పెట్టేశాడు సో నేను ఏంటంటే ఇది కొంచెం వాయిస్ వర్చుకొని అప్లోడ్ పెట్టేసుకుంటే నాకు ప్రాబ్లం ఉండదు మళ్ళీ స్టోరేజ్ ఫుల్ అయిపోతుంది ఇంకా నాన్న అయితే అరటిపళ్ళు తీసుకొచ్చాడు ఇవేమో పచ్చిగా ఉన్నాయి కవర్లో వేసి పెట్టమన్నాడనమాట ఇవి చక్కెరకేళి అనమాట సో ఇదంతా కూడా క్లీన్ చేసుకుని రావాలి మొత్తం అన్నీ ఎక్కడెక్కడ సర్దేసుకుని తుడిచేసుకుంటే తర్వాత అయితే లగేజ్ ప్యాక్ చేసుకోవాలి బట్టలు అవి కూడా వాడైతే తీసి పెట్టేసుకున్నాడు మావి ఇంకా మా వారివి కూడా తీసి పెట్టాలి సో ఇప్పుడైతే ఫస్ట్ వాయిస్ ఇచ్చి వీడియో అయితే అప్లోడ్ చేస్తాను ఒక టూ వీడియోస్ ఉన్నాయి ఇంకా అవి పెట్టేస్తాం యాక్చువల్గా అయితే నేను శారీ కూడా చూపించాను నిన్న నైట్ వ్లాగ్ అయితే స్టార్ట్ చేశాను కానీ సో వెళ్ళలేదు ఇంక అందుకనేసి ఇంకా క్లిప్ అయితే ఇంకా తీసేసాను అనమాట సో లేదంటే పట్టు శారీ కట్టుకుందాం అని అనుకున్నాను కానీ కుదరలే మైక్ అయితే ఇందులో ఉండిపోయింది అమ్మ వాళ్ళ ఇంటికి తీసుకెళ్ళాను కదా ఉండిపోయింది అనమాట సో టైం అయితే 5:35 అయ్యింది ఇప్పుడు ఇంకా లగేజ్ అంతా మార్నింగ్ నుంచి హడావుడిగా ప్యాక్ చేసుకున్నాము సో హడావుడి అంటే సో ఎక్కడ పెట్టాలి ఏంటి నాకైతే ట్రావెలింగ్ ఏం పెద్ద అలవాటు లేదు కాబట్టి నాకు లగేజ్ సర్దమైతే అస్సలు రాదు సో నేనైతే అమ్మ మెటీరియల్ తీసింది ఆ డ్రెస్ స్టిచ్చింగ్ చేసి ఇచ్చింది ఇంకా కొత్త డ్రెస్ అన్నమాట సో ఇంకా ఇదైతే వేసేసుకున్నాను సో కంఫర్టబుల్గానే ఉంది సో ఇంకా ఏదో మర్చిపోయాను బాగా సర్దేనా లేదా అని అవన్నీ ఒకసారి చూసుకుంటున్నాను సో మా వాడైతే అన్నీ సర్దేశాడు వాడి బ్యాగ్లోనేమో ఇంకా బుక్స్ అవే పెట్టుకున్నాడు వాళ్ళకి వాట్సాప్లో హోంవర్క్స్ అవి వస్తున్నాయి సో ఇంకా సర్దేశాము ఇంక ఇందులో అయితే కీ పెట్టేశాను సో వేరే దాంట్లో పెడితే ఆ బ్యాగ్ ఒకటి తీసుకెళ్ళి కీ ఎక్కడ పెట్టానో మర్చిపోతాను అనేసి ఆ బ్యాగ్లోనే వేసేసాను అనమాట సో నాకు బాగా ఇంక ఇంపార్టెంట్ ఏంటంటే సో జండు బామ్ నాకు ఎక్కడికెళ్ళినా హెడ్ఏక్ వచ్చేస్తే అది తెప్పించుకుందామనేసి చేంజ్ వెతుకుతున్నాను అనమాట 2 రూపీస్ ఉన్నాయనేసి ఇంకా నేను ఫేర్ నవ్లీ ఇంకా పౌడర్ అవన్నీ వేసేసుకుని ఫ్రెష్ అయిపోతే ఇంకా టిఫిన్ అయితే ఇడ్లీ వేసాను అవన్నీ కూడా సర్దేశాను అనమాట ఇంకా లైట్గా ఉంటుంది ఇడ్లీ అయితే చపాతి అయితే డైజెషన్ అవ్వదు అని అనేసి సో నెక్స్ట్ అయితే వ్లాగ్ అయితే ఇంకా మళ్ళీ వేరే వ్లాగ్లో అయితే కంటిన్యూ చేస్తాను ఇక్కడైతే ఇంకా ఈ వీడియో ఇంకా లెంత్ అయిపోయింది అందుకనేసి ఇంక వీడియో ఇక్కడ ఎండ్ చేస్తున్నానండి ఇంకా రెడీ అయిపోయాం ఇంకా బాగా స్టార్ట్ అయిపోవడమే 6:30 కల్లా స్టార్ట్ అవుతున్నాం ఇంకా చీకటిగా ఉంది కదా ఇంకా ఏం కనిపించదు అనేసి ఇంకేం తెలియదు సో ఇదండి ఇవాళ వీడియో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్ చేయండి షేర్ చేయండి కామెంట్ చేయండి కొత్త వాళ్ళు అయితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోద్దు మరొక మంచి వీడియోతో కలుస్తాను అంతవరకు టేక్ కేర్ బాయ్ థ్యాంక్ యూ ఫర్ వాచింగ్ చలో హైదరాబాద్.